안녕하세요, CDM입니다. 이번 파트에서는 케이스에다가 컴퓨터 파워 서플라이를 장착을 해 보겠습니다. 컴퓨터 케이스고요. 케이스 뒷 옆쪽에 덮개를 열고 이 위쪽 부분에다가 파워 서플라이 장착할 겁니다. 뒤쪽에서 보면 이렇게 구멍이 뚫려 있고요. 파워 서플라이를 이걸 장착을 할 거고요. 근데 앞뒤 이쪽인지 좀 헷갈릴 겁니다. 이게 어떻게 장착하냐면 뒤쪽에 나사 홀을 보면 이렇게 있는데 한쪽 나사 홀만 좀 안쪽으로 들어가 있습니다. 뒤쪽에서도 보면 이쪽 한쪽 나사 홀만 안쪽으로 들어가 있는데 이 부분을 맞춰서 이쪽에 꽂습니다. 네, 이제 나사를 조여야 되는데요. 나사 같은 경우는 파워 서플라이 박스에도 들어있고 또는 케이스의 박스에도 들어있습니다. 나사를 홀을 맞춰서 한쪽을 먼저 조입니다. 완전히 꽉 조우지 마시고요. 한쪽을 조우고 그 다음에 반대편 대각선 방향 쪽에 나사를 조입니다. 보통은 2개만 조여도 상관없긴 한데 이번에는 4개 다 조여 보겠습니다. 이쪽을 조우고 다시 대각선 쪽을 걸 조입니다. 대각선을 꼭 생각 안하고 조여도 상관없긴 한데 간혹 이쪽을 먼저 꽉 조으면 반대편 나사를 조을 때 홈이 안 맞아서 이쪽을 다시 풀고 이쪽을 다시 조을 수도 있기 때문에 번거로움을 좀 줄이려면 대각선 방향으로 이렇게 조여야 정확하게 조여집니다. 네, 이렇게 하면 파워 서플라이 장착이 완료되었습니다.